안녕하세요. 독감 걸린 유은이입니다. 오늘은 제가 먹방을 육개장 포테토치를 먹을 거예요. ASMR도 할 거예요. 처음 먹는 건데, 우와, 맛있겠다. 그럼 제가 한번 맛을 볼게요. 아니나요? 우와, 이거 맛있다. 너무 맛있어요. 꿀맛인데? 안 무서워하는 소미. 아, 그냥 먹어, 그냥. 맛있어서 다 묻었어요. 이게 꽤 짜가지고 짠 거 좋아하시는 분들은 추천드립니다. 짠 거 안 좋아하시는 분들도 이걸 먹다 보면 좋아지게 될 거예요. 이거 진짜 추천드립니다. 여러분 진짜 잊지 마시고 구독과 좋아요 꾹꾹 눌러주세요. 전 다음 영상에 더 재밌는 영상으로 찾아오겠습니다. 그럼 여러분 안녕.